ไอ้ความขยะ ตัวใดความขยะกู มันกวดซอยกูบ่ หือ สี่อีเนี่ย มีไผกวดซอยกูบ่ มีตั้งแต่โตเฮ็ด เบิ่งพุ้น ไม้กวาดมันก็คาบมุ่นเบิด พี่น้อง ลูกสาวสี่ลูกเขาเอามาทิ้ง อย่าโตนสาด ก็เลยเลี้ยงมา เอาไปเลี้ยงแหน่พี่น้อง ผู้ใดก็ได้ ให้ฟรี ฉีดยาเลยเด้อพี่น้อง ฉีดยากันพิษสุนัขบ้าแล้ว แล้วก็ยาบำรุงแล้ว เดือนหน้าก็จะฉีดอีกเข็มหนึ่ง มาเอาไปเลยจ้า เฝ้าสวนเฝ้าบ้านได้นะจ๊ะ จ้า สี่โตพี่น้อง ยามมื้อเช้าบ่มีแนวกิน ได้กินแต่ยามแลง ไปเอานำคนรวย คนรวยเขาเจ้าเลี้ยงหมา ก็เลยไปเอา ยามมื้อเช้ามันเบิด ยามมื้อเช้าเพิ่นบ่ได้เฮ็ด เพิ่นเฮ็ดแต่ยามแลง ก็เลยได้กินแต่ยามแลงพี่น้อง เฮาบ่ได้กินก็บ่ได้กินนำ อันนี้ก็ชีวิตสาวเลี้ยงงัว แหมแก้มใหม่ อันนี้สิ วันนี้เราจะแกงบอนนะคะพี่น้อง บ่ได้กินผัดกินมันดอก บ่มีเงินพี่น้องเอ้ย กินของธรรมชาตินี่แหละ บ่แกงผักขี้เหล็กก็แกงบอน บ่แกงบอนแกงบักไข่ผำพี่น้อง ราคาถูก อันนี้ไปขอเพิ่นมา โอ้ย เด็กน้อยมากินใส่กับหกอื้อคืออยู่พี่น้องเอ้ย ได้เก็บ เมื่อคืนฝนตกเด้อพี่น้อง ย่างตลาดฝนตกแฮงแฮง พุ้นน่ะ เขาเจ้าเก็บอันนั้นขึ้นให้ ของอยู่ครัวกินของสาวเลี้ยงงัว น่ะ แหมแก้มใหม่สาวออ ผู้ใดคาบอันนั้น ขยะอีก มึงถืกค้อนกูแท้ละ พุ้นน่ะ เขาย้านฝนตกถืกยา มันสิแล้วพี่น้องเอ้ย บ่ได้ร่ำได้รวย อาศัยเพิ่นอยู่ อ้าว น้ำตาล ก็สิสวยแน่มื้อนี้ ก็สิได้ออกสวยแน่มื้อนี้ เพราะว่าเฮาสิได้แกงบอน ไปเอาอันเข้ากับคนรวยเขาเจ้ากัน บ่ทันมาแต่ทำบุญก็เลยบ่ได้ แม่ก็ได้กินนำ ลูกสาวสี่โตก็ได้กินนำ พี่น้องมาเอาไปแหน่เด้อ มาเอาไปแหน่เด้อ มาเอาไปครัวหนูเนี่ย คือจะเป็นตาหมานดีอยู่ ฉีดยาให้แล้วพี่น้อง แข็งแรงอย่างดี เหมาะกับภูกับผา กับดงกับดอนพี่น้อง อย่างดี แข็งแรงอย่างดี โตแม่พร้อม ฉีดยาคุมก็ได้เด้อพี่น้อง อย่าไปย้านโตแม่ ฉีดยาคุมมันก็บ่ได้ลูกดอก แต่คนก็ยังฉีดยาคุมพุ้นดอก ผู้ลางคนก็ได้ ว่าแต่หมาหลายทอเนาะ อันนี้เฮาก็จะเก็บเมี้ยนครัวพี่น้อง หลังจากฝนตกหว่างตี 4 ครึ่ง ตกคักตกแน่พี่น้องเอ้ย แต่ว่าตกของตกงามบ่ลม ก็ดีกันล่ะว่า หญ้างัวเฮาสิได้โป่งเนาะพี่น้องเนาะ ดีใจหุ่มๆ อย่างน้อยเก็บไว้ มันหาได้ใช้ จั่งซี้แหล้วพี่น้องเอ้ย อยู่จั่งซี้ล่ะ ไผรับได้ก็เบิ่ง ไผรับบ่ได้ก็บ่เบิ่งพี่น้องเอ้ย เนี่ยมันหยอกกันน่ะ กวาดเด้อบัด ดีๆ มันก็พังเบิด มาไปเลี้ยงแหน่พี่น้อง เขาเอามาปล่อย ปล่อยก็ปล่อยให้คนทุกข์ เอา ปล่อยให้คนทุกข์ คนทุกข์เลี้ยง คือว่าไปปล่อยบ้านหลังงามๆ คนรวยพุ้น ไป สมโชคคนรวย เพิ่นอุปถัมภ์อยู่ แต่เฮาก็อาศัยเพิ่นอยู่เนาะ จั่งซี้ มาใส่กรรมใส่เวรเฮาอีก มันขวมขยะพี่น้อง มันถ้ากินข้าวเช้า มันบ่ได้กินดอก มันอยากไปกินข้าวมื้อเดียว คือพระอันธรรมยุต บ่ต้องเลย บ่ต้อง เห็นบ่ คาบขยะมาอันนั้น อันนี้มันตัวนี้จ้อยจ้อย กินข้าวเวลาเดียว จ้อยก็ซ่างเขา เขาอายุได้ส่ำใดก็ส่ำนั้นเนาะพี่น้อง เบิ่งบอนพี่น้อง ยุบลงได้น้อยๆ เด้อ แต่เฮาเฮ็ดกินคนเดียว ต้มใส่น้ำปลาแดกพี่น้อง กินคือหมูนี่ล่ะ ข้อยก็ได้ กินจั่งซี้แหละพี่น้อง ย้านเป็นเบาหวาน เป็นแล้วก็บ่จัก บ่ไปตรวจจักเทื่อ นี่อีนวลใหญ่กว่าหมูอีกนี่ มึนใหญ่เลย สิได้ล้างถ้วย เอามานี่มา มานี่มา มาสบายดี สบายดีพ่อแม่เอฟซีหน่อยเร็วลูกเร็ว สบายดี กล้องแม่ก็บ่ดี เพราะว่ากล้องแม่น่ะเป็นกล้องวีโว พังแน่แล้ว ขาย่างขาหยังก็บ่มีคือเพิ่น บ่ได้มีเงินซื้อโทรศัพท์ดีๆ แพงๆ คือเพิ่นดอกพี่น้องเอ้ย 3,900 นี่ล่ะ เอา ใช้มา 3 ปีแล้ว อ้าว ถ้าบ่พังแท้ๆ ก็บ่ซื้อเด้นี่ก็ได้ ผู้ข้าเป็นคนใช้ของประหยัด อ้าว เห็นบ่ สบายดี สบายดีเนี่ย สบายดี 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 พ่อแม่พี่น้องมาเอาพวกหนูไปเลี้ยงเนี่ย พวกหนูเฝ้าสวน เฝ้านา เฝ้าไร่ได้เด้ เฝ้างัวก็ได้ กัดคนก็ได้ หันให้พวกหนูเป็นจั่งใดก็เป็นจั่งซั้นจ้า เอา พุ้นน่ะ เบิ่งอีนี่หน้ามันคือเป็นจั่งซี้ หน้ามุมๆ พี่น้องมาเอาไปเนี่ย พี่น้องเอ้ย ฉีดยาแล้ว ฉีดยาแล้ว คันบ่ฉีดยาบ่ยังปานนี้เด้ พุ้นน่ะ เบิ่ง ข้อยสิได้ส่ำนี้ล่ะเด้อพี่น้องเด้อ สบายดี